సినిమా పరిశ్రమను పైరసీ వదలడం లేదు. నిన్నటి వరకు పలు సైట్లలో సినిమా లింక్స్ ఉండేవి. విడుదలైన రోజే నెట్లో సినిమా వచ్చేసేది. దీంతో సినీ ఇండస్ట్రీ కఠినంగా వ్యవహరిస్తామంటూ పోలీసులకు ఫిర్యాదు చేయడం, ఆ తర్వాత ఓ ముగ్గురు నలుగురిని అరెస్ట్ చేయడం జరుగుతోంది. అయినా పైరసీగాలు లెక్క చేయడం లేదు. బెదిరిస్తే లొంగమంటూ మరింత రెచ్చిపోతూ ఇప్పుడు ఏకంగా సోషల్ మీడియాలోనే సినిమాను పోస్ట్ చేస్తున్నారు. లేటెస్ట్ గా వరుణ్ తేజ ఫిదా సినిమా రిలీజ్ అయిన రోజే సోషల్ మీడియాలో వచ్చేసింది. ఒకటి కాదు రెండు కాదు, చాలా అకౌంట్లలో ఫిదా మూవీ పోస్ట్ అయి ఉండడం విశేషం. ఈ పైరసీని అరికట్టాలంటూ దర్శకుడు శేఖర్ కమ్ముల పెట్టిన మెసేజ్ ని ఎవరూ పట్టించుకోలేదు. ఫిదా మూవీని థియేటర్కెళ్లి చూసే కన్నా సోషల్ మీడియాలోనే ఎక్కువ మంది చూసినట్లు వ్యూస్ ని బట్టి తెలిసిపోతున్నాయి. మెగా ప్రిన్స్ వరుణ్ తేజ సినీ కెరియర్లోనే ఫస్ట్ హిట్ ఫిదా మూవీనే. ఈ సక్సెస్ ని మెగా ఫ్యామిలీతో పాటు మెగా ఫ్యాన్స్ కూడా ఎంజాయ్ చేస్తున్న టైంలో ఇలా సోషల్ మీడియాలో సినిమా వచ్చేయడం కాస్తంత నిరుత్సాహాన్ని నింపింది.